ఎడతెరిపి లేకుండా భారీ వర్షాలతో పాటు ఏదైతే భారీగా వీస్తున్నటువంటి గాలులతో చాలా ప్రాంతాల్లో ఏలూరు జిల్లాలో ఇప్పటికే ఆ కరెంటు పోల్స్ సైతం నేలకొరిగిన పరిస్థితి. ఇప్పటికే ఇక్కడ ఉన్నటువంటి విద్యుత్ శాఖ అధికారులు కూడా పునఃప్రారంభించే పరిస్థితి. మరోవైపు నిన్న నేరుగా కూడా విద్యుత్ శాఖ సీఎండీ ఏదైతే పోలవరం ముంపు మండలాల్లో ఎక్కడైతే తీవ్రంగా ఉంటుందో ఆ ప్రాంతాల్లో ఇప్పుడే పర్యటించారో అక్కడ పూర్తి స్థాయిలో విద్యుత్కు అంతరాయం లేకుండా చర్యలు తీసుకోవాలంటూ కూడా అక్కడ ఉన్నటువంటి స్థానిక అధికారులు కూడా ఆదేశించిన పరిస్థితి. మరోవైపు మనం విజువల్స్లో చాలా స్పష్టంగా చూడొచ్చు. ఏలూరు సమీపంలో దాదాపు నిన్న రాత్రి ఏదైతే భారీగా వీస్తున్నటువంటి గాలులతో నేరుగా ఈ కరెంటు పోల్స్ సైతం నేలకొరిగిన పరిస్థితి. ఇప్పటికే ఇక్కడ ఉన్నటువంటి స్థానికులైతే ఆ విద్యుత్ శాఖ అధికారులకు సమాచారం తెలిపారు. వెంటనే కూడా ఇక్కడ ఉన్నటువంటి విద్యుత్తును మరలా ఎక్కడైతే మరమ్మతులు చేయాలంటూ కూడా కోరిన పరిస్థితి. నిన్న రాత్రి నుండి కూడా ఈ ప్రాంతంలోని విద్యుత్ అంతరాయం రావడంతో ఇక్కడ ఉన్నటువంటి ప్రజలైతే తీవ్ర ఇబ్బందులు ఎదుర్కొన్న పరిస్థితి ఉంది. నిన్న ఉదయం నుండి ఎడతెరిపి లేకుండా కురుస్తున్న భారీ వర్షాలతో ఇటు ప్రజాజీవనం ఎక్కడెక్కడ స్తంభించిపోయిందని చెప్పుకోవచ్చు. దాదాపు ఇంటి నుండి బయటికి రాలేని పరిస్థితిలో ఈ వర్షాల తీవ్రత ఎక్కువగా ఉండడంతో ప్రజలందరూ దాదాపు ఇంటికే పరిమితమయ్యారని చెప్పుకోవచ్చు. కేవలం ఎమర్జెన్సీ అయితే మాత్రం వారి పనులు చూసుకునేందుకు ప్రజలందరూ కూడా ఇంటి నుండి బయటకు వస్తున్నా కూడా మరలా ఇంటికి వెళ్ళిపోయే పరిస్థితి చాలా స్పష్టంగా కనిపిస్తుంది. ఈరోజు తెల్లవారుజాము నుండి కూడా ఎక్కువగా ఏదైతే ఈ వర్షాలు భారీగా పెరగడంతో అధికంగా పడడంతో కూడా దాదాపు ప్రజలందరూ కూడా తీవ్ర ఇబ్బందులు పడుతున్న పరిస్థితి. మరోవైపు పోలవరం మండలంలో నిన్న రాత్రి నుండి కురుస్తున్నటువంటి అతి భారీ వర్షాలతో అక్కడ ఉన్నటువంటి చెరువులు, వాగులు, వంకలు కూడా నిండుకుండలా మారి పొంగి పొరులుతున్న పరిస్థితి. అట్లాగే గొంజవరం కాలువ ఉధృతంగా ప్రవహించడంతో రేపల్లెవాడ నుండి ఆ ఏజెన్సీ గ్రామాలకు వెళ్ళేటువంటి ప్రధాన రహదారులన్నీ కూడా నీరు చేరడంతో అక్కడ ఉన్నటువంటి గ్రామాలు కూడా పూర్తి స్థాయిలో రాకపోకలు నిలిచిపోయిన పరిస్థితి అయితే ఉంది. పూర్తి స్థాయిలో అక్కడ ఉన్నటువంటి ఏజెన్సీ గ్రామాల్లో ప్రజలైతే తీవ్ర ఇబ్బందులు పడుతున్న పరిస్థితి. వారి గ్రామాలకు వెళ్ళే ప్రధాన రహదారుల మీదకు భారీగా వర్షం నీరు చేరుకోవడంతో వారి ఇంటికి కూడా వెళ్లకుండా ప్రత్యామ్నాయ ఏర్పాట్లు చేసుకుంటున్న పరిస్థితి. మరోవైపు పశ్చిమ ఏజెన్సీలో కూడా నిన్న రాత్రి నుండి కురుస్తున్న భారీ వర్షాలతో జంగారెడ్డిగూడ మండలంలోని పట్టణపాలెం జల్లేరు వాగు పొంగి ప్రవహిస్తున్న పరిస్థితి. అట్లాగే కొండవాగులు పొంగడంతో వాగులు దాటవద్దని ఇప్పటికే ప్రజలకు పోలీసుతో పాటు రెవెన్యూ అధికారులు కూడా సూచనలు తెలిపిన పరిస్థితి. ఎర్రకాలువ జలాశయానికి పెద్ద ఎత్తున వరద నీరు చేరుకుంటుంది. అట్లాగే ప్రధానంగా ఏజెన్సీ గ్రామాల్లో ఎక్కడైతే వాగులు వంకలు ఉంటాయో అక్కడ పూర్తి స్థాయిలో పోలీస్ పికెట్లను ఇక్కడ ఉన్నటువంటి అధికారులు ఏర్పాట్లు చేశారు. అక్కడ రాకపోకలకు సంబంధించి వర్షపు నీరు ఎక్కువగా ఉంటే ఎవరు కూడా ఎటువంటి పరిస్థితుల్లో కూడా వాగులు వంకలు దాటవద్దంటూ కూడా పోలీసులు హెచ్చరిక జారీ చేస్తున్న పరిస్థితి. వరద ప్రవాహం ఎక్కువగా ఉన్న నేపథ్యంలో ప్రజలు ఎవరన్నా కూడా దాటే ప్రయత్నం చేస్తే వారు గల్లంతయ్యే పరిస్థితి ఉన్న నేపథ్యంలో ఇప్పటికే జిల్లా కలెక్టర్తో పాటు జిల్లా ఎస్పీ కూడా నేరుగా సమీక్ష సమావేశం ఏర్పాటు చేసి సిబ్బందికి సూచనలు తెలిపిన పరిస్థితి. మరోవైపు మనం చూస్తున్న విధంగా దాదాపు ఏలూరు జిల్లాలో ఈ భారీగా వీస్తున్నటువంటి గాలులకు ఎక్కడికక్కడ కరెంటు పోల్స్ అన్నీ కూడా పడిపోయిన పరిస్థితి. మరోవైపు వెంటనే కూడా అధికారులు ప్రత్యామ్నాయ ఏర్పాట్లు చేసి వీటిని మరమ్మతులు చేసి యథావిధిగా విద్యుత్ కల్పించాలంటూ కూడా స్థానికులైతే తెలుపుతున్న పరిస్థితి. మరోవైపు ప్రధానంగా ఏలూరు జిల్లాలో ఏలూరుకి అతి సమీపంలో ఉన్నటువంటి చాలా ప్రాంతాల్లో ఇప్పటికే ఇదే పరిస్థితి ఉంది. వీటితో పాటు లోతట్టు ప్రాంతాల్లో కూడా జలమయం అవడంతో ప్రజలైతే తీవ్ర ఇబ్బందులు పడుతున్న పరిస్థితి అయితే ఇక్కడ చాలా స్పష్టంగా కనిపిస్తూ ఉంది. వీడియో జర్నలిస్టు చంటితో సుధాకర్, RTV, ఏలూరు జిల్లా నుండి.